গ্ৰামীণকে আদিবাসী যুৱক বা যুৱতী চব এচামে কি হ'লে এখন দাৰু পানী নিচা বা আৰু অন্যান্য কিবা পেকেট চেকেট খাইকে চব মানে ৰাহে নাই। কিন্তু হামনিকে ভাই কেৰে বেলেগ হানি ছবি দেখে আছিল পালি। বহুতে যিহেতু নৱপ্ৰজন্ম ইচ্ছা কৰে না যে জিম জইন করবই আর জিমে যাইকে নিজের বডি বানাবো বলকে, তো ওই সব ভাই সবকে তো কি বার্তা বা কি মেসেজ দিতে হবে যে জিম যাইকে পহলে কি কি করে লাগি, या फिर জিম জয়েন করলে কি কি করে লাগি? समन का जोहार, स्वागत करा थो एक नया वीडियो में। मैं वर्तमान फिलहाल आके उपस्थित हो डिब्रुगढ़ जिला टेंखा समष्टि के अंतर्गत दिरोई चा बागिचा में। यहाँ हमिन के आदिवासी सावताल युवक एजने हमिन के जितना नाকি बॉडी बिल्डिंग होला, ये बॉडी बिल्डिंग सब में माने उइनार होके I গেছে পারলি। तो सबसे पहले तोहरा के ओ युवक जन से चिनाकी करा দিব, লগতে ওকাৰ से बातचीत करम जे कहाँ की रूम की खेल के उइनार होले। और देखा से पता मोर साथ उपस्थित है हमिन के युवक जन, आदिवासी तथा सावताल युवक जन। सबसे पहले भाई के जोहार जाना। तो नाम था? মোৰ নাম শ্ৰী ৰাহুল মাঝি। ৰাহুল মাঝি। নে জানা গেছে পালি যে তই যিটো আচলতে body building champion achieve করে গেছে পারলে, तो सबसे पहले बता तो बारो कहाँ की रकम की হয়ে আর कहाँ से তই যি চেম্পিয়ন উইনার হয়ে গেছে পারলে? ডিব্ৰুগড় ডিষ্ট্ৰিক্ট লেপেটকাটা। 30 তাৰিখে देहश्री प्रतियोगिता आयोजन करा है रे। अच्छा, हमनी के राजगढ़ RC fitness centre से हमनी दुई जन जाए रही, तीन जन। और तीन जन में मैं प्रथम देहश्री प्रतियोगिता में प्रथम होके सक्षम हलो। और हमनी के वहाँ से दादा दुईटा जाए रहन, अंशु घोष और ओम प्रकाश दादा। ओम प्रकाश दादा এখন सेकंड पोजीशन में आके सक्षम हले और अंशु घोष থার্ড পজিশন। আর हमनी के दिके से जितना को जाए रही, सबका ही माने एक একটা भाग में विभाग में মানে আগে সক্ষম হলা। সক্ষম হলে। হয়, তই জিম করবার আগে সে ইচ্ছা হয় या फिर এটা কেউ বললে ইয়া নাকি তই নিজেই স্ব ইচ্ছারে এটা? জিম তো মই সব খাतिर জয়েন করে হয়, लेकिन লাহে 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 হানি ট্রেনার রাজেশ চিক দাদাই বললেই যে এই বছর মিস্টার ডিব্ৰুগড় জুনিয়র খেলেকলে লাগি। তো বহুত मोको उतना माने इथी नहीं रहे। तो हानि के राजेश चिक दादाई बोलले, तो हम मैं तो दादा के बात मान के खेल के এখন এই ফার্স্ট পাইকলে সক্ষম হলো। ওকে, আৰু যিহেতু তোৰ ঘৰ দিৰৈ চাহ বাগিচা, আমাৰ ইয়াৰ বোলে ৰাজগড় অলপ দূৰেই আহে। ধুৰ আহে। আৰু হিয়াঁ से তই জিমে অহা যোৱা কিমে কৰিছে? সাইকেল নকৰোঁ। साइकिल में करेला और साइड में राखल এটা লাগে থাকে साइकिल ना। देखा पता ए साइकिल में बोले राहुल भाई जिम जाला और जिम जाके उ निजे जी बॉडी फिटनेस हुआ करेला। और आज गाँव बाकी के बा हानि के आदिवासी बा सावताल बाकी खातिर गौरव करे आने का पाले। देखा पता मोर साथ उपस्थित है हमनी के राहुल के आयो और एदिके देखा पता राहुल के बाबा। तो सबसे पहले आगे जोहार जाना दे। हाँ, एখানে কি নাম? हमनी के नाम बा श्रीमती आरती माझी। अंतिम माझी, आज किरकम महसूस बा, किरकम तनिके लागत है मन में, तनिके मन के अनुभव थोड़ा सा बताओ। प्रथम तो हानि के बोलत रहे जखन हायर सेकेंडरी जात रहे स्कूल, तो स्कूल में प्रथम बार बा বেমার হয়ে গেলে, সেখন তার পরীক্ষাটা আমার অলপ বেয়া হয়ে গেলে। তখন বললে মা এখন তো মই form fill up করে অলপ দেরি হয় যে নাই তাতলে যে মই বোলে হেৰি জিম শিকে যাম বুলি বলে। সেইটো মই বললে হ্যাঁ যা হলে বেশি খরচা নাই লাগে, কিন্তু 500 টাকা মহিনা লাগে। পিছে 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 খেলতে শিখতে কি হবে এখন আর খেলেক যাম বলকে বলে, তো পিছে খেলেক গেলি আর খেল খেলাইকে আর ওই দিন এই পুরস্কারটা লইতে। হয়, তো কিন্তু আগে গম নাই পাত্রা থাকে যে এটা জিম করকে যে কিবা এরকম জিতে भी পারালা, এরকম কিবা হয়? নাই, ওগলাহানি তো নাই জানত রহি আগে। হয়, বহুত বহুত ধন্যবাদ। তার লগতে তেনেকে যি আচলতে বেটা আচল কি যি সুন্দৰ আচলতে প্ৰতিভা নিজে দেখাই কি আচলতে কি সুন্দৰ নিজৰ নাম रोशन करेगा सुपाली লাগিল, তেনেকে ধন্যবাদ জ্ঞাপন করে। লগতে हमनी के सामने उपस्थित है राहुल के बाबा, इके से जाने के जन्म करबो কিরকম लागत है आज के दिन में तनिके अनुभव? तो हमनी के भारी लागत है। हमनी के प्रथम हमनी के राजगढ़ में खेल हुए थे। হয় হয় राजगढ़ में खेल तो कोई मिस हो गए ना। तो तথাपिও আমি ডিব্ৰুগড় ভেজালি। ডিব্ৰুগড় ভেজাইকে তাৰপিছত এক নম্বৰ প্ৰাইজ পাই ভাল। আমি কে আৰু এখন মনৰ মনটা থোৰা ডাঙৰ হৈ গ'লি। হয় হয়। बहुत बहुत धन्यवाद জানাছি। আর হল बता দো, এখন তো এই জিম স্টার্ট করলে, যাকে আরম্ভ করলে, তোর খোয়া বোয়া একদম কি কি রহে? খোৱা বোৱা ওরকম নাই, ঘরকে খানা। আর ওরকম তো হানিকে সাপ্লিমেন্ট কিনেকলেও পয়সা নাই, যাতে নাকি হামনি তো বহুত দুখিয়া ঘরকে না, তো সাপ্লিমেন্ট কিনে গেলে পয়সা লাগি। হলেও এরকম খানা পিনা খাই के কখনো দাদা হেল্প করে দেতে রহে। তো হানিকে রাজেশ সিং দাদাই এরকম কখনো মহিনা ফিস নাই পুরেলা, দেখলে না হেলা তো দাদা রেহাই দিয়ে দেলা কখনো। তো ওরকমে আর হানিকে দাদাই थोड़ा बहुत हेल्प करके এখন আর মই এতনা আগুয়াইলে হয়কম। হয়, এখন বহুত যেহেতু নবপ্রজন্ম ইচ্ছা করে না যে জিম জয়েন করবো আর জিমে যাইকে নিজের বডি বানাবো বলকে, তো ওই সব ভাই সবকে তো কি বার্তা বা কি মেসেজ দিতে চাহবে যে জিম যাইকে পহলে কি কি করে লাগি, या फिर জিম জয়েন করলে কি কি করে লাগি? মই হানিকে এখন বার হানিকে দাদা ভাই যেतना হেন আমি মোর জড়িয়া, তোদেরকে এটাই বললাম যে জিম জয়েন করা। আর দোসরা के बात না শুনবা, দোসরা তো বহুত রকম বলি যে এখন তো রুমর না है, হেন না है, তেন না है। ভাল রাস্তা में যাবা তো এটাই বলি যে এই রাস্তা में নাই যায়, लेकिन বেয়া রাস্তা में লেগে গেলে বহুত আদমি है। তো ওদেরকে মই এটাই বলছি যে জিম যাওয়া, নিজের ফিটনেস বানাওয়া, আজকাল ने फिटनेस बहुत जरूरी है। और এরকমই ফিটনেস बनाए के আগুয়াই যাবা বল के हमने के दादा भाई के সবাই অনুরোধ করি। তোরে সবে গমেই পালা যে হামিনকে আদিবাসী যুৱক বা যুৱতী সব এসামে কি হইলে এখন দাৰু পানী নিচা বা অন্যান্য কিবা পেকেট চেকেট খাইকে সব মানে রাহে না, কিন্তু হামনিকে ভাইকে বেলেগ হানি ছবি দেখে আসি পালি, যার কারণে আজ হামনি নিজে আইকে উপস্থিত হৈকে নিজে দেখে আসি পালি। লগতে ইয়াৰ যি নেকি এচিভমেণ্ট, যি নেকি আচলতে হামনিকে আদিবাসী বা সাঁওতাল জনগোষ্ঠী যি নেকি গৌৰৱ কঢ়িয়াই আনলি, इके লাগি हमनी भी इके दिल से धन्यवाद ज्ञापन करत ही। आने वाला दिन में आरो की करे के इच्छा है? বডি বিল্ডিং বহুত আগুয়াই के ইচ্ছা है। প্রথম এখন তো মোর প্রথম থিটা হয়ে গেলে মুই বডি বিল্ডিং। বডি বিল্ডিং সে যি নাকি মুই এখন এটা করকে আইক পারলো, এই পুরস্কার লেগে আইক পারো, তো ওরকমে মুই এখন আরো বডি বিল্ডিং में আগুয়াইকলে আশা করব। যেরকম নাকি মুই এখন ডিব্রুগড় মিস্টার জুনিয়র মিস্টার ডিব্রুগড়কে ফার্স্ট হ, তো এরকমে আরো মাই বাপকে আরো সাপোর্ট রহি, আশীর্বাদ রহি, আর রাইজকেও সাপোর্ট আর আশীর্বাদ রহি, তো আর भगवान को तो এরকমে মুই আগুয়াই যাম। আর आने वाला साल में मुई ऑल आसाम के चैंपियन बनम बोल के। তো বহুত বড়কা বাত हमके राहुल भाई बोले, যেহেতু এখন বর্তমান ডিব্ৰুগড় से ये फर्स्ट पोजीशन में पाए, आने वाला दिन में ऑल आसाम से যাতে ই যাতে ফার্স্ট पोजीशन में पाइकले যি নেকি চিন্তা চর্চা আসল যি নেকি করত है, मैं भी आशा राखत हो जे जितना खिनी राहुल भाई के सहाय सहयोग लगी हमने भी जितना पर उतना सहयोग करबै। लगते हमने भी आशा है जे आगंतुक दिन में राहुल भाई ऑल आसाम के रह के ভাল चैंपियनशिप में अचीव करेगा से पाली। लगते हमने सामने उपस्थित है आशा लगते तिंखाम अंचल समिति के हमनी के प्रेसिडेंट সঞ্জয় সোরেন। আজকের এই মুহূর্ত में কি বার্তা বা কি মেসেজ দেখতে হবে, যেহেতু আদিবাসী বা हमनी के সাঁওতাল যুবক এজনে আচলতে যি নেকি শরীর চৰ্চা করকে খুব একটা সুন্দর অ্যাচিভমেন্ট আচলতে করিয়ে আনে পারলে তিনখাম তথা দিরৈবাসী রাজকে লাগে কি মেসেজ বা কি বার্তা দিতে হবে এই মুহূর্তে? तो सबसे पहले मोर तरफ से जोहार। बात होने की हमने के जी राहुल भाई हमने के जी डिब्रूगढ़ जिला के अंतर्गत हमने के लेपेट में जी खेल हुए रहे और वो खेल में आज हमने के आदिवासी तथा हमने के साँताल जात के लगे एक गौरव कढ़िए आनले और वो जी मिस्टर जूनियर जी मिस्टर डिब्रूगढ़ और वो मिस्टर डिब्रूगढ़ प्रथम स्थान वो लाभ करे সক্ষম হলে और अनागत दिन में যাতে ভাই যাতে ভাল আৰু हमनी के आसाम के लगन खेलक। और मैं এই समय में हमनी के जी उठी आवा जी नवप्रजन्म हमनी के जी आय आवा सबके मैं একটাই মেসেজ যে খোঁজম যে আইজ हमनी के করম বলে নাই পারকেলে কোনো কাম নাই খে, তো যাতে हमनी के উঠি আওয়া যি নৱপ্ৰজন্মগিলাকে যাতে নিজৰ নিজৰ চোৱা পুতাগিলাকে যাতে ভাল ৰাস্তা में ভাল দিশ में আগবাঢ়ি গেলে যেমন আরো যাতে ওকে ওসবকে সব টাইমে যাতে গাইড করবেন। আর हमनी के যেসব নাকি উঠি আওয়া নৱপ্ৰজন্ম আহেন, যাতে ওসব যাতে গুটখা খাইকে মদ পানি খাইকে যাতে মোবাইল में गेम खेल के যাতে টাইম ওয়েস্ট নাই করকে ভাল একটা রাস্তা में ভাল একটা দিশ में যাতে ওসব নিজের ভবিষ্যৎ বানাই গেলে খাতির ওসব যাতে আগবাঢ়ি যাবেন বলকে মোর তরফ সময় এটা আহ্বান জানাকে মোর তরফ সময় এটাই মই মেসেজ দেখলে খোঁজতো। বহুত বহুত ধন্যবাদ সঞ্জয় সোরেন ডাঙৰীয়াকে। আৰু দেখাইছি পালা তৰে যে খুব সুন্দরকে আচলতে এচিভমেন্ট কঢ়িয়াই আনাৰ কাৰণে আজ आदिवासी छात्र সন্থা भी आज के এই राहुल भाई के घर में उपस्थित होले और हमने भी आशा राखते आगंतुक दिन में যাতে राहुल भाई और खूब सुंदर सुंदर पोजीशन में खेल के और खूब सुंदर सुंदर आदिवासी বা साँताल जात के लागिन মানে খুব গৌরব করিয়ে আনি। তার কারণে আজকের এই ভিডিও के माध्यम যদি মই আশা আর ভরসা রাখি আজকে इस वीडियो यहाँ शाम करत। ठीक है, जोहार।